हेलो फ्रेंड्स, गुड आफ्टरनून। एलाउन्नारु बहुत चाला बहुत चाला मेंबर्स किचन टूर चेयंडि किचन टूर चेयंडि अनि। सो आलमोस्ट इदि ओक 6 मंथ्स नुंचि ओक क्वेश्चन अंडि नाकु। चाला कामेंट्स अयिते वच्चायि, अंटे प्रेजेंट उन्न वीडियोस कादु, लास्ट ना वीडियोस चाला वैरल अय्या कदा। सो आ वीडियोस कंता कामेंट्स अन्नमाट, होम टूर चेयंडि किचन टूर चेयंडि एला ऑर्गनाइज चेसुकुन्नारु एंटि अनि। सो इवाला नेनु किचन टूर चेयडानिकि रेडी अयिपोयानंडि। सो अदन्नमाट इवाले किचन टूर एला ऑर्गनाइज चेसुकोवाली, चिन्न चिन्न टिप्स कूडा चेप्तानु, मीरैते फॉलो अवच्चु। सो अंतकंटे मुंदु मन ड्रेस नैते चूसोच्चेयंडि। ओकेना, पदा। हाय फ्रेंड्स, सो इदंडि ना ड्रेस अयिते। सो इदि मंचि ओक अनारकली ड्रेस लागा अयिते नेनु चेयिंचुकुन्नानु। सो इदोच्चेसि मंचि लेमन येल्लो अंडि, दीनिकि कांबिनेशन गा ऑरेंज कलर अन्नमाट। सो मीकु दग्गरगा चूपिस्तानु ड्रेस अयिते। सो ने फर्स्ट दुपट्टा अयिते चेप्तानु। दुपट्टा वच्चेसि इदि कटवर्क दुपट्टा अंडि, इला उंटदि कटवर्क दुपट्टा अन्नमाट, ऑरेंज। नेनु मेटीरियल तीसुकोनि ई ड्रेस अयिते नेनु स्टिच् चेयिंचुकुन्नानु। ई ड्रेस गुरिंचि डीटेल्स अयिते मीकु क्लियर गा चेप्पानु नेनु वीडियोलो, चूडोच्चु। सो मीकु इक्कड क्लियर गा उंदो लेदो तेलियदु। सो नेनु वेसुकुन्न बैंगल्स अयिते निन्नटि वीडियोलो मीरु चूसि उंटारु अदन्नमाट। सो नेनु पेट्टुकुन्न इयरिंग्स अयिते टेरकोटा इयरिंग्स अंडि। सो इदन्नमाट ड्रेस अयिते ओवराल गा इला। सो ఇక్కడ ఫ్రంట్ లో వచ్చేసి నేను మీకు క్లారిటీగా ఉందో లేదో అని నేను అనుకుంటున్నాను। ఓకే, ఇలా బటన్స్ అయితే పెట్టించుకున్నాను ఫ్రంట్ లో, చాలా బాగుంటదండి డ్రెస్ అయితే। డ్రెస్ పిక్స్ అని మీకు ఈ సైడ్ లో యాడ్ చేస్తాను, చూడండి। ఓకేనా, సో ఇప్పుడైతే మనం హోమ్ టూర్ అనేది చూసేద్దాం, పదండి। సో ఫ్రెండ్స్, డ్రెస్ అయితే చూసేశారు కదా। సో మీకు అక్కడ క్లారిటీ లేదని నేను అనుకుంటున్నాను, అందుకే మళ్ళీ చూపిస్తున్నాను। ఇయరింగ్స్ చూడండి, ఇవండి టెరకోటా ఇయరింగ్స్ అన్నమాట। సో ఇవి మా హస్బెండ్ మైసూర్ వెళ్ళినప్పుడు అక్కడ ఆయన తెచ్చారన్నమాట। सो इदी सो इयरिंग्स चाला बहुत। सो बैंगल्स इवन ना सिंपल हेयर स्टाइल जस्ट टिकटॉक पिन्स अंत चाला सिंपल। सो अयिपोयिंदी मन ड्रेसेस पुराणम कदा। इपड़े मैं वीडियो अने चूसा ड्रेस पिक्स ड्रेस डीटेल्स नैन लास्ट टाइम वीडियो पटा ड्रेसेस। सो मेर वीडियो वे चूड़ो लेकिन ई कार्ड्स डिस्क्रिप्शन यानी लिंक इतना वेल्ली चूँगी। ओके ना, इपड़े लेट लेकिन वीडियो अने చూసేద్దాం, లెట్స్ గెట్ ఇంటు ది వీడియో। సో ఫ్రెండ్స్, నా కిచెన్ అనేది ఇక్కడ నుంచి స్టార్ట్ అవుతుందండి। ఇలా చిన్న గుమ్మం అయితే ఉంటది, ఇలా పార్టిషన్ అన్నమాట, పక్కనే దేవుడి రూమ్ వస్తది। సో పక్కనే ఇలా ఉంటదన్నమాట ఎంట్రన్స్ అంతా ఇది। సో ఇక్కడ నుంచి రాగానే మనకి మంచిగా కబోర్డ్స్ అయితే ఇక్కడే స్టార్ట్ అయిపోతాయి అన్నమాట, చాలా బాగుందండి। ఇది డబుల్ బెడ్ రూమ్ హౌస్ అండి। సో చాలా చిన్నగా ఉంటది, మీరైతే కిచెన్ చూడొచ్చు। బట్ ఈ కిచెన్ నే నేను ఎలా ఆర్గనైజ్ చేసుకున్నా అనేది మీకు ఈ వీడియోలో క్లియర్ గా చూపిస్తాను। మనం ఎంత చిన్న కిచెన్ ఉన్నా ఎంత పెద్ద కిచెన్ ఉన్నా మనం మెయింటైన్ చేసే దాంట్లో ఉంటదన్నమాట। సో ఫస్ట్ అయితే నాకు ఇక్కడ ఫ్రిడ్జ్ అయితే వచ్చేసిందండి। ఇక్కడ ఫ్రిడ్జ్ కి పార్టిషన్ వాళ్ళే పెట్టేశారు, సో నో ప్రాబ్లం అన్నమాట। సో చాలా చిన్న కిచెన్ బేసిక్ గా అయితే। సో మెయిన్ గా మనకి వచ్చేసి ఏంటంటే ఇక్కడ మనకి వాటర్ ప్యూరిఫైయర్ ఉంటది, మాదైతే ప్యూరిట్ ఆరో అండి। सो इदन्नमाट चाला बागा उंटदी, बट मेंटेनेंस उंटदन्नमाट। सो अदन्नमाट ई वाटर प्यूरिफायर मैं कोन्नप्पुडु मक्की 19,000 अयिंदंडी, अंटे 20,000 की ओक 400 500 तक्कुव अन्नमाट। सो फ्रेंड्स, एवरैना मीकु वाटर प्यूरिफायर उन्नवाळ्ळैते अनुके इक्कड वाटर प्यूरिफायर ना एप्पुडु ओक क्लॉथ अयिते वेसि उंचंडी, एंदुकंटे डस्ट पडकुंडा मनकि नीट गा मेंटेन चेसुकोवच्चु अन्नमाट। सो इकड़ते फस्ट रागने चूच्चन। सो मैं कबर्ड्स कदा इकड़ते नापकिन पटेको उठा। सो इदन हैंड वॉश दीदंत। सो इदन सो इकड़े नीन वाटर अने स्टोर पे डेली डेली स्टोर पे एंकं नैन वाटर वाबी नैन इदे इला स्टोर पेटनम रागी ग्लासेस रागी ग्लासेस एक्कुवगा यूज चेस्तुन्नानु ई मध्य। सो इदन्नमाट ना चिन्न किचन कौंटर टाप चूडंडि, मीकैते आश्चर्यमैतदि चाला चिन्नगा उंदि। सो रेंटेड हाउस कदा अनि चेप्पेसि मेमु चाला अंटे कंजेस्टेड गा उंडालनि चेप्पेसि नेनु चूस चेसुकुन्नानु, एंदुकंटे मेंटेनेंस कूडा मनं नीट गा पेट्टुकोवच्चु। सो अदन्नमाट इक्कड ना स्टव कि वच्चेस्ते इदि अंडि ना स्टव अयिते, मीरु चाला वीडियोस लो चूसि उंटारु। నాది స్టవ్ వచ్చేసి ప్రెస్టేజ్ అండి। ఈ స్టవ్ కాస్ట్ వచ్చేసి నాకు 6000 అయ్యింది, ఇలా 4 బర్నర్స్ ఉంటది। ఈ స్టవ్ మెయింటెనెన్స్ అయితే చాలా చాలా బాగుంటదండి, నేను చాలా మందికి ఇది నేను తీసుకోండనే చెప్తాను అన్నమాట। చాలా ఈజీగా మనం మెయింటైన్ చేసుకోవచ్చు, నా స్టవ్ ఎప్పుడు చూసినా ఇలాగేనే మెయింటైన్ చేస్తాను।
सो मेरे एवरना क्रोत स्टव को स्टवे ईजी चूजी प्रेस्टीज स्कॉट वाली इदन चला बहुत सो ना किचन एपू चूस इलागे उ सो पक्ने मन की इकड़ इला स्विचेस उदन इक राइस कुकर अभी पेवु बट ना मिक्सर अभी पेटे चांस लेबी నేను కింద ఇక్కడ పెట్టుకుంటాను అది క్లియర్ గా చూపిస్తాను సో పక్కనే నాకు ఇలా విండోస్ అయితే వచ్చాయండి సో పైన అయితే ఎగ్జాస్ట్ ఫ్యాన్ ఇలా ఉంటది సో ఇదన్నమాట ఇక్కడ అయితే బయటికి వెళ్ళడానికి డోర్ ఉంటది ఒకటి సో ఈ డోర్ బయట యూటిలిటీ ఏరియా అంత ఉంటది సో ఇక్కడ కింద పార్ట్ కి వచ్చేస్తే సో చూస్తున్నారు కదా ఇక్కడ అయితే కింద నేను ఇలా అయితే పెట్టేసుకుంటానండి కిచెన్ స్టవ్ కింద ఇలా కబోర్డ్స్ ఉన్నాయి కదా దీంట్లో రైస్ కుక్కర్ అయితే ఒకటి ఉంటది అలాగే నా మిక్సీ కూడా ఒకటి ఉంటదన్నమాట సో దానికి సంబంధించిన రిలేటెడ్ జార్స్ అన్ని కూడా అక్కడే ఉంటాయి సో యు కెన్ సీ హియర్ సో నేను ఈజీగా అంటే ఎప్పుడైనా త్వరగా తీసుకోవడానికి మనకి ఈజీగా ఉండడానికి అని చెప్పేసి నేను ఇక్కడ పెట్టేసుకున్నాను అన్నమాట ఇలాగా सो जार्स फोर जार्स वच्चाई मिक्सर वे बटरफ्लाई प्रिंट पोयिंदी बटरफ्लाई दानि पैन उन्न नेम अयिते पोयिंदी सो नेनु कोन्नप्पुडु इदि नाकु 7000 अयिंदी मिक्सर सो इदन्नमाट सो इवैते ड्रा अनेदि क्लोज चेस्तानु इक्कड दोसा पान अयिते ओक 2 उंटायि अन्नमाट सो ई वैट गा एंदुकु पेट्टानु अंटे चीमलु वस्तायि कदा मनकि सो दानि कोसम अनि चेप्पेसि ओकटि अला पेट्टानु अन्नमाट सो इदि क्लोज चेस्ते दीन पक्कने मनकि सो इला इदि उंटदन्नमाट एमंटारु ग्लासेस मनमु स्पून्स इवन्नी पेट्टुकोंडेवि इला अन्नमाट कप्स अन्नी कूडा उंटायंडि इक्कड सो इदन्नमाट ग्लासेस इना कावाल्सिनवन्नी कूडा इक्कड पेट्टेसुकुंटा नेनु इलागा सो इदन्नमाट ఇది ఎవరైనా ఇప్పుడు ఎవరైనా కొత్తగా హౌసెస్ కన్స్ట్రక్ట్ చేసుకున్న వాళ్ళైతే ఇలా గ్యాప్స్ అయితే పెట్టించుకోకండి నాకు మెయిన్ గా ఇంట్లో ఏంటంటే నేను మా ఇల్లు మేము చేసుకునేటప్పుడు వీట్లో ఏవైతే మైనస్ పాయింట్స్ ఉన్నాయో సో వాడిని చేసుకోకుండాడడానికి నాకు ఈ ఇల్లు అనేది చాలా చాలా బాగా యూస్ అయ్యిందండి సో అదన్నమాట నేనైతే ఇలా అస్సలు పెట్టించుకోనండి మనం మామూలు ప్లేనే పెట్టిచేసి పార్టిషన్ కి మనకు ఒక షీట్ వస్తది కదా సెపరేట్ అది వేసుకుంటే చాలా బాగుంటది ఇలాగైతే అస్సలు పెట్టుకోవద్దు దీని నుంచి నేను డైలీ ప్రాబ్లం ఫేస్ చేస్తాను ఎందుకంటే మనం ఇలా అన్నప్పుడు చూడండి ఇలా ఇలా పోయేస్తాయనమాట సో ఇది చాలా చాలా ప్రాబ్లం అయిపోతుంది ఇలా అయితే అస్సలు పెట్టుకోకండి ఓకేనా ఇది ఎప్పుడు క్లోజ్డే ఉండాలి సో ఇవన్నీ కూడా ఇలాగే చేశారండి ఇలా గ్యాప్స్ పెట్టారు ఇలా అస్సలు పెట్టకూడదు అస్సలు పెట్టకూడదు నాకైతే చాలా చాలా బాగా యూస్ అయ్యే చిన్న చిన్న పాయింట్స్ అని అంటే మా హౌస్ కి నేను ఇట్లా చేసుకోకూడదు కదా అని చెప్పేసి చాలా బాగా యూస్ అయ్యాయి సో ఇదన్నమాట ఇక్కడ వచ్చేసి నాకు ఇంకా డైలీ యూస్ చేసే యుటెన్సిల్స్ అన్ని కూడా ఉంటాయండి సో అందరి ఇంట్లో ఉన్నట్లే నేను కూడా ఇలాగే అన్నమాట సో ఇది సో కింద కూడా సేమ్ ఇలా ఉంటాయి దీంట్లోనే 3 పార్టిషన్స్ ఉంటాయి అన్నమాట ఇక్కడంతా ప్లేట్స్ ఇవన్నీ కూడా ఉంటాయి ఇలా కప్స్ కూడా सो इक్కడ ఇంకొకటి వచ్చేస్తే ఫోర్త్ వన్ అండి సారీ అండి నాకు షూట్ చేసే వాళ్ళు ఎవరూ లేరు నేనే షూట్ చేసుకోవాలి సో ఇక్కడ వచ్చేసి నేను నాకు కావాల్సిన డైలీ కుక్కర్స్ అలాంటివి పెట్టుకుంటా అన్నమాట పాన్స్ డైలీ యూస్ చేసే చపాతి పాన్స్ ఇవన్నీ ఉంటాయి కదా సో ఇవన్నీ నాకైతే కుక్కర్స్ 5 కుక్కర్స్ ఉన్నాయండి ఇంట్లో నాకు సో ఇదొక కుక్కర్ ఇది స్టీల్ అండి కుక్కర్ సో కింద కుక్కర్ అదైతే ఎక్కువ యూస్ చేయను ఈ కుక్కర్ ఇంకా 2 ఉన్నాయి చూపిస్తా నెక్స్ట్ కబోర్డ్స్ లో ఉన్నాయి సో నా కట్లరీ సెట్స్ ఏంటి ఇవన్నీ కూడా ఇక్కడ పెట్టేసుకుంటానండి వీట్ నేమ్ సరిగ్గా చెప్పడానికి రావట్లేదు నాకు డైలీ కొట్టుకోస చాపింగ్ బోర్డ్స్ సో ఇదన్నమాట ఇవన్నీ పెట్టేసుకుంటాను సో ఇవన్నీ పాన్స్ అన్ని ఇలా ఉంటాయి ఇక్కడ తడక పాన్ అన్ని కూడా సో ఇది ఇక్కడ క్లోజ్ చేసిస్తే దీని పక్కనే మనకి ఇక్కడ సింక్ కింద సో ఇలా సోప్స్ హ్యాండ్ వాష్ వే అన్ని కూడా పెట్టేసుకుంటాను సో ఇది వచ్చేసి నేను దేవుడి సామాన్ల కోసం సెపరేట్ పెట్టుకుంటాను బ్రష్ సో కాక్రోచ్ ది ఒక స్టిక్ సోప్స్ గార్బేజ్ బ్యాగ్స్ అన్ని కూడా ఉంటాయి అన్నమాట సో మీకు లాస్ట్ లో కనిపించే ఒక బౌల్ అయితే ఉంది కదా
ఈ బౌల్ కి చిన్న స్టోరీ ఉంది చెప్తాను ఈ బౌల్ వచ్చేసి మా ఇంట్లో లాస్ట్ టైం ఒకటి కుక్క ఉండింది జోరో దాంట అన్నమాట బౌల్ అదే ప్రెజెంట్ లే చనిపోయింది అది సో మేము ఇంకొకటి తెచ్చుకోవాలి సో దాని కోసమనే నేను దీని ఇలాగే ఎత్తి పెట్టుకున్నానండి ఇదన్నమాట దీని స్టోరీ అయితే సో దీని వెనక్కి పెట్టేస్తాము సో ఇదన్నమాట సో హ్యాండ్ వాష్ ఇవన్నీ ఇవన్నీ కూడా హ్యాండ్ వాష్ అండి మనం రీఫిల్ చేసుకునేవి సో ఇదన్నమాట బ్రషెస్ అన్నీ కూడా సో ఇట్ సైడ్ సో ఇట్ సైడ్ అంటే మీకు మొత్తం చూపించేశాను కదా ఇట్ సైడ్ అంతా చూపించేశాను కదా ఇప్పుడు మనము ఇట్ సైడ్ పార్ట్ కి వద్దాము ఓకేనా ఇట్ సైడ్ పార్ట్ కి వచ్చేద్దాం ఇక్కడ పైన మనకైతే ఫ్యాన్ ఉంటదండి చిన్న ఫ్యాన్ అయితే ఫిట్ చేయించుకున్నాను సో పైన వాల్స్ అయితే ఇలా ఉంటాయి పైన అంతా సామాన్లు ఉన్నాయండి పెద్దవి సామాన్లు సో అన్నీ కూడా నేను బ్యాగ్స్ లో కట్టి ఉంచుకున్నానన్నమాట చిన్న సామాన్లు కూడా ఉన్నాయి సో కిందకి వచ్చేస్తే ఇలా ఉంది ఇట్ సైడ్ పార్ట్ కంతా వచ్చేస్తే ఇదన్నమాట పైన గ్రీన్ ఉంటది మిడిల్ లో వైట్ మళ్ళీ కింద గ్రీన్ ఇచ్చారన్నమాట ఈ వాల్ కాంబినేషన్ చాలా బాగుందండి నాకైతే చాలా బాగా ఇష్టమైంది కూడా సో ఇట్ సైడ్ వాల్ కు వచ్చేస్తే మనము ఇట్ సైడ్ నుంచి చూసుకుంటా వెళ్దాం అక్కడికి సో ఫస్ట్ నేను వచ్చేసి ఇక్కడ ఇలా పెట్టుకున్నానండి సో పైన వచ్చేసి నేను ఇలా బాక్సెస్ సో కొంచెం ఏవైనా అంటే రేర్ గా యూస్ చేస్తాను అట్ సైడ్ బ్యాక్ సైడ్ అంతా స్టీల్ సామాన్ ఉన్నాయండి సో ఇదంతా స్టీల్ సామాన్లన్నీ పెట్టేసుకున్నానన్నమాట సో ఇక్కడ కూడా అన్ని బాక్సెస్ అంతా ఉంటాయి సో ఇలాగన్నమాట సో ఇవన్నీ కూడా బాక్స్ అయితే పెట్టుకుంటాను సో కిందికి వచ్చేస్తే దీంట్లో యాక్చువల్ గా 3 రోస్ ఉంటాయి అన్నమాట మనకి 1 2 3 రోస్ ఉంటాయి సో ఇది వచ్చేసి సెకండ్ రో అండి సో ఇక్కడ వచ్చేసి నేను వీటిలో షుగర్ అన్నీ కూడా నాకు ఏం కావాలో అన్నీ కూడా పెట్టేసుకుంటాను అన్నమాట ఇది కూడా వన్ ఆఫ్ ది పార్ట్ చాలా బాగుంటదండి మనం ఇక్కడ మెయిన్ గా ఏంటి అంటే కబోర్డ్స్ లో ఎవరైనా అంటే కిచెన్ లో కాని బెడ్ రూమ్స్ లో కాని కబోర్డ్స్ చేయించుకోవాలంటే ఇలా గ్రానైట్ బైండర్ యూస్ చేసుకోండి సో దట్ మనకి ఏమవుతుందంటే ఈజీగా మనకి క్లీనింగ్ పర్పస్ కోసం చూస్ చేసుకోవాలి అసలు వుడ్ అయితే పెట్టించుకోకండి ఇలా గ్రానైట్ బండ అయితే వేయించుకోండి మనకి క్లీన్ చేసుకోవడానికి చాలా చాలా బాగా యూజ్ అవుతుందన్నమాట ఇదండి సో ఇంకోటి ఏంటి అంటే ఇక్కడ నేనైతే చెప్పాను కదా లాస్ట్ టైం ఇవి ఎలా స్టోర్ చేసుకోవాలి పురుగు పట్టుకోకుండా అని చెప్పేసి దీంట్లో అయితే నేను దాల్చిన చెక్క వేసి పెట్టేసుకున్నాను ఇలాగా సో ఇవన్నమాట ఇది వచ్చేసి కసూరి మెతి ఇవన్నీ కూడా సో ఇంక ఇవన్నీ చెప్తా ఉంటే లెంతీగా అయిపోతుంది వీడియో అంది సో ఇదన్నమాట సెకండ్ రో అయితే సో థర్డ్ రోలో వచ్చేస్తే మనకి పిండిలు ఉంటాయి అన్నమాట చపాతీ పిండి జొన్న పిండి సో దీంట్లో కొంచెం ఉప్మా రవ్వ ఇవన్నీ కూడా నేను ఇట్లాంటి దాంట్లో స్టోర్ చేసి పెట్టేసుకుంటా ఇవన్నీ మనం ఫ్రిడ్జ్లో వెజిటేబుల్స్ పెట్టుకోవడానికి బ్యాగ్స్ అండి అన్నీ ఒకటే చోట పెట్టుకుంటాను అనమాట ఇలాగా సో ఇంకా ఓపెన్ చేసినవి ఇలా మ్యాక్రోనీస్ ఇవన్నీ ఉన్నాయన్నమాట సో ఇవన్నీ కూడా నేను ఇలా క్లిప్ చేసి పెట్టేసుకుంటాను సో దట్ మనకి ఏమైనా ఉంటే కూడా చీమలు అలాంటివి పట్టకుండా ఉంటాయన్నమాట సో ఇదన్నమాట ఈ రో అంతా సారీ సో మనకి సెకండ్ది వచ్చేస్తే సో సెకండ్ వచ్చేస్తే ఇలా ఉంటుంది అన్నమాట పైన అన్ని కూడా బాక్సెస్ ఉంటాయి బ్యాక్ సైడ్ కూడా మనకి అన్ని బాక్సెస్ ఉంటాయండి ఇవన్నీ కూడా హాట్ కేస్ ఇది హాట్ కేస్ ఇవన్నీ మనం డైనింగ్ టేబుల్ పెట్టుకోవడం జస్ట్ స్టోర్ చేసుకోవడానికి ఇవన్నీ హాట్ బాక్సులు అన్నమాట సో ఇక్కడ ఇంకొక కుక్కర్ అండి ఇందాక మనం అక్కడ కుక్కర్స్ అయితే చూసాం కదా ఇది ఒక కుక్కర్ అన్నమాట ఇది నాన్ స్టిక్ది చాలా బాగుంటుంది సో దీనికి 3 లిడ్స్ అయితే వచ్చాయి సో ఇదన్నమాట ఇవన్నీ కూడా వివిధ ఏమంటారు యాలకీలు ఇవన్నీ కూడా పెట్టేసుకున్నాను సో ఇట్ సైడ్ వచ్చేసి మొత్తం ఇలాగా ఇవి వచ్చేసి నెయ్యి డబ్బాలు ఉంటాయి సో కింద వచ్చేసి ఇవన్నమాట సో ఇక్కడ వచ్చేసి స్నాక్స్ అవి ఉంటాయండి సో ఇది బాస్కెట్ ఎందుకు పెట్టానంటే పిల్లలు ఏదైనా బిస్కెట్స్ కానీ ఏమైనా కానీ ఓపెన్ చేసి పెట్టేస్తారు కదా సో వాటి కోసం అని చెప్పేసి ఇలా సపరేట్ పెట్టేసుకున్నా నేను దీంట్లో అన్నీ ఓపెన్ చేసినవి ఇలా ఉంటాయన్నమాట ఇవన్నీ కూడా సో ఇదండి ఇలా ఓపెన్ చేసినవన్నీ కూడా ప్యాకెట్స్ ఉంటాయి కదా సో దానికోసం అనమాట సో ఇవన్నీ నావి ఇదన్నమాట మన సామ్రాజ్యం అంతా ఇది సో ఇదన్నమాట ఇవి వచ్చేసి మనం ఆలు కానీ ఏదైనా బ్లెండ్ చేయడానికి ఈజీగా దానికోసం అని చెప్పేసి తీసుకున్నాను సో ఇది బటర్ మిల్క్ కానీ దేనికైనా చాలా బాగా యూజ్ అవుతుందండి ఇది వీటిపైన మీకు రివ్యూ ఇవ్వమంటే కూడా ఇస్తాను ఈజీగా ఇది మనకి చాలా రీజనబుల్ ప్రైస్లో కూడా ఉందండి మనకి జస్ట్ 150 రూపీస్ ఏమో అనమాట చాలా బాగా యూజ్ చేసుకోవచ్చు ఇంకా కిందన వచ్చేస్తే నాకు
ఇలా స్పూన్స్ ఏదైనా చిన్న ప్లాస్టిక్ డబ్బాలు అవి ఉంటాయి కదా సో అవన్నమాట సో ఇక్కడ వచ్చేస్తే నేను ఇది వాటర్ హీట్ చేసుకోవడానికి పిజన్ ది ఒకటి కెటల్ తీసుకున్నానండి ఒకటి కెటల్ అన్నమాట ఇది వచ్చేసి శాండ్విచ్ మేకర్ అన్నమాట మీకు చూపిస్తాను ఇది శాండ్విచ్ మేకర్ అన్నమాట చాలా ఈజీగా చేసుకోవచ్చు మనము సో మనం ఈజీగా తీసుకోవడానికి పెట్టుకోవడానికి ఉంటది కదా అని చెప్పేసి ఇలా పెట్టేసుకున్నా నేను శాండ్విచ్ మేకర్ అంటే ఏదైతే ఇంకా సో అదన్నమాట వీటి లింక్స్ ఇవ్వమంటే కూడా మీకు డిస్క్రిప్షన్ బాక్స్ లో లింక్ ఇస్తాను చూడొచ్చు సో ఇక్కడ ఇంకా లాస్ట్ పార్ట్ వచ్చేసి ఇది మెయిన్ కదా మనకి డైలీ యూస్ చేస్తుంటాము సో పైన దీంట్లో ఫోర్ పార్టిషన్స్ ఉంటాయి ఇట్ సైడ్ దాంట్లో సేమ్ మనకి యాజ్ యూజువల్ త్రీ పార్టిషన్స్ దీంట్లో ఫోర్ చేశారనమాట సో పైన వచ్చేసి నేను ఇంకా ఎక్కువగా యూజ్ చేయనివన్నీ కూడా పెట్టాను ఇంకా చాలా ఉన్నాయి పైన పైన ఇంకా చాలా ఉన్నాయి సామాన్లు అన్నీ కూడా నేను ఏమంటారు బ్యాగ్లో కట్టేసి పెట్టాను అనమాట ఎందుకంటే మేము ఈ ఇంట్లో మేము పర్మనెంట్గా ఉండేది కాదు కదా అని చెప్పేసి అన్నీ కట్టేసి పెట్టుకున్నాను సో పైన వచ్చేసి అన్నీ కూడా ఉంటాయండి సామాన్లు ఇంకా ఇవైతే ఇవన్నీ కూడా కప్స్ ఇవంతా కూడా సో ఇంకా అందరి ఇంట్లో ఉన్నట్లే యాజ్ యూజువల్ సో మెయిన్గా ఇక్కడ ఏంటి అంటే నేను ఇక్కడ మీరు ఎప్పుడైనా ఇలాంటివి అంటే ఉప్పు కానీ ఇలా జీలకర్ర ఇలాంటి వాటి కోసము కలర్ బాక్సెస్ ఇలాంటివి తీసుకుంటారు కదా అస్సలు అలాంటివి తీసుకోకండి ట్రాన్స్పరెంట్ ఉన్నవే తీసుకోండి ఎందుకంటే మనకి ఆ బాక్స్లో ఏముందనేది చాలా ఈజీగా మనం ఐడెంటిఫై చేయొచ్చు వంట చేసేటప్పుడు నాకైతే చాలా చాలా బాగా యూజ్ అవుతున్నాయి బాక్సులు ఇవి సో ఇదన్నమాట ఈ బాక్సెస్ అయితే చాలా బాగా యూజ్ అయ్యాయి అంటే మనకి క్లీనింగ్ కూడా చాలా ఈజీగా క్లీన్ చేసేసుకోవచ్చు అండి ఇప్పుడు చూడండి దీంట్లో కొంచెమే పసుపు ఉంది ఇది అయిపోగానే వెంటనే దీన్ని వాష్ చేసేసుకొని మళ్ళీ మనం రీఫిల్ చేసుకోవచ్చు అనమాట అలా చేయాలి లేదంటే మనకి ఎప్పుడూ డస్టీగానే గలీజ్గానే కనిపిస్తాయండి సో మనం ఎప్పుడు వెంటనే అయిపోగానే అవి మరీ క్లీన్ చేసుకొని బాక్స్లో మనం స్టోర్ చేసుకుంటే చాలా నీట్గా కనిపిస్తాయన్నమాట సో ఇదండి నేనైతే ఇలాగే క్లీన్ చేసుకుంటాను నేను మంత్లీ వన్స్ కంపల్సరీ నేనైతే క్లీన్ చేస్తాను అట్ ఏ టైం నేనైతే బర్డెన్ అయితే పెట్టుకోను ఎప్పుడెప్పుడు చేస్తూనే ఉంటాను సో దట్ నాకు కిచెన్ ఎప్పుడు క్లీన్గానే ఉంటుంది ఏ టైం వచ్చినా కూడా ఇలాగే నేను మెయింటైన్ చేసుకుంటాను ఇదేదో వీడియో కోసం షో ఆఫ్ కోసం అస్సలు కానే కాదు సో ఇట్ సైడ్ పైన వచ్చేసి మసాలా ఐటమ్స్ అన్నీ కూడా మొత్తం అన్ని కర్రీస్కి యూజ్ అయ్యేవి అన్నీ ఉంటాయి కింద వచ్చేస్తే దీంట్లో చింతపండు ఇలా పెట్టేసాం పిక్కల్స్ అన్నీ కూడా ఉంటాయి సో ఇక్కడ వచ్చేస్తే గ్రీన్ టీ లోపల పోయింది సో ఇదన్నమాట టీకి సంబంధించినవి కాఫీ టీ గ్రీన్ టీ సో అన్నిటికి సంబంధి రిలేటెడ్గా ఉంటాయన్నమాట కింద వచ్చేస్తే నేను కట్ చేయడానికి యూజ్ చేసేవి ఇది వచ్చేసి హార్లిక్స్ డబ్బా అనమాట సో కింద పెట్టేశాను సో ఇవి వచ్చేసి కట్ చేసేవి కట్లరీ సామాన్ అనమాట సో ఇవంతా ఇది చాలా బాగా యూజ్ అయిందండి నాకైతే కట్ చేయడానికి ఇది కిచెన్కి సో ఇది ఒకటి అనమాట ఇది అందరి ఇంట్లో ఉంటుంది మోస్ట్లీ నాకు తెలిసి ఇది సో ఇదన్నమాట ఇది ఒకటి ఉంటుంది సో ఇక్కడ వచ్చేసి చిన్నది రోల్ అండి ఇలా చిన్న గార్లిక్ ఏదైనా ఈజీగా స్మాష్ చేసుకోవడానికి అలాగే నేను ఇది ఒక రోల్ కూడా పెట్టేసుకున్నాను మీకు లైటింగ్కి కనిపించట్లేదు కానీ నాకు అన్నీ బాగా కనిపిస్తాయి ఇక్కడ డైలీ అలవాటైంది కాబట్టి సో ఇది ఒక రోల్ పెట్టుకుని చాలా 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 ఇంపార్టెంట్ కిచెన్కి సో ఇదన్నమాట సో ఇంకా ఇవి దీంట్లో నైఫ్స్ సీజర్స్ అన్నీ కూడా ఉంటాయి సో ఇక్కడ వచ్చేసి ఇది ఆయిల్ అదనమాట సో ఇది ఒకటి ఓపెన్ ఉంటుంది ఇది దీంట్లో వచ్చేసి మరి ఆయిల్ దీంట్లో ఒకటి స్టోర్ చేసి పెట్టుకుంటాను ఇలాగా సో ఇలా ఆయిల్కి ఇలా పేపర్స్ పెట్టేసుకుంటే చాలా నీట్గా ఉంటుందండి న్యూస్ పేపర్స్ అనేది పెట్టుకుంటే ఇలాగా సో ఇక్కడ ఒక ఆయిల్ ఉంది ఈ ఆయిల్ వచ్చేసి మనం చికెన్ కబాబ్ చేస్తాం కదా ఆయిల్ అనమాట దానికోసమని ఇలా పెట్టేసుకుంటాను అన్ని కూడా సో ఇదన్నమాట దీంట్లో ఫోర్ పార్టిషన్స్ అయితే ఉన్నాయి కాబట్టి సో ఇదన్నమాట సో ఇక్కడ మెయిన్గా నేను ఒక కప్ గురించి చెప్పేది మర్చిపోయాను ఆల్రెడీ కప్ షేర్ చేశాను అనుకుంటాను ఇది వచ్చేసి మా ఫ్యామిలీ పిక్కున్న కప్ అండి సో ఇదన్నమాట ఇది మేము వైజాగ్ వెళ్ళినప్పుడు తీయించుకున్నాము సో ఇవి వచ్చేసి పసుపు కొమ్మలండి సో ఇదన్నమాట ఇట్లనే కిందికి వచ్చేస్తే సో మనం ఈ వైట్ కబోర్డ్స్ అని చూసాం కదా ఇప్పుడు కింద కబోర్డ్స్ ఇది ఒకటి ఉంది అదొకటి ఉందండి ఈ టూ కబోర్డ్స్ ఏమేమి పెట్టానో నేను చూద్దాము సో ఇక్కడ వచ్చేసి కొన్ని ఏమంటారు కుక్కర్ ఉంటుందండి పెద్దది కుక్కర్ ఉంటుంది అలాగే ఫిష్ కర్రీ చేయడానికి ఇది ఒకటి ఉంటుంది అనమాట ఇక్కడ కొన్ని ప్యాన్స్ ఉంటాయి ఇవి ఏమంటారు రేర్గా యూజ్ చేస్తాను డైలీ కాదు
3 to 4 డేస్ వన్స్ అలా యూస్ చేస్తానన్నమాట ఇక్కడైతే ఇది నిప్పట్లు చేస్తాం కదా అదన్నమాట ప్రెసర్ సో ఇవన్నీ కూడా అన్ని ఆయిల్ వి కాదు ఇది ఇది ఆయిల్ అన్నమాట 10 లీటర్స్ ఆయిల్ సో నేను ఆయిల్ వచ్చేసి ఇదే వాడతానన్నమాట చాలా బాగుంటది సో ఇదన్నమాట కిందన వచ్చేసి ఇదైతే ఈ కబోర్డ్ సో దీని పక్కన కబోర్డ్ లో వచ్చేసి రైస్ అన్ని కూడా నేను స్టోర్ చేసి పెట్టుకుంటాను సో ఇలా అన్నమాట ఇవన్నీ కూడా రైస్ ఉంటది దాల్ అన్ని కూడా నేను నా కిచెన్ ఏం సంబంధించినవన్నీ కూడా పెట్టేసుకుంటాను ఇలా క్లీన్ గా ఉంటదన్నమాట సో ఇదండి ఇక్కడ నేను స్టాండ్ లో ఏం పెట్టుకుంటానంటే ఆనియన్స్ గార్లిక్ ఆలు ఇలాంటివన్నీ కూడా నేను ఇలా స్టాండ్ లో పెట్టుకుంటాను యాక్చువల్ గా ఈ స్టాండ్ అయితే ఇంట్లో ఇక్కడ కిచెన్ లో పెట్టుకోనేనే చిన్న స్పేస్ ఉంది కదా ఎప్పుడు బయటే ఉంటది సో ఇలా కిచెన్ లో సారీ ఇట్లా స్టాండ్ లో పెట్టేసుకుంటానండి సో ఫ్రెండ్స్ ఇక్కడ మీకు ఇంకొక డౌట్ రావచ్చు ఓవెన్ లేదు కదా అని చెప్పేసి yes అండి నేను ఓవెన్ పెట్టించుకోలేదు ఎందుకంటే ఇది మనే ఓన్ హౌస్ కాదు కాబట్టి నేను ఓవెన్ పెట్టించుకోలేదన్నమాట సో నా మా సొంత ఇంట్లో అయితే నేను ఓవెన్ పెట్టించుకుంటాను సో అదన్నమాట నాకైతే ఓవెన్ అవసరం లేదని అనిపిస్తుంది అందుకే నేను తీసుకోలేదు సో ఎందుకంటే మనం కొత్త హౌస్ చేసుకున్నప్పుడు మంచి మంచిగా ఏదైనా మంచి ఎలక్ట్రిక్ సామాను తీసుకోవచ్చు కదా సో అందుకోసం అని చెప్పేసి నేను అయితే వెయిట్ చేస్తున్నాను సో అదండి సో ఇదండి ఓవరాల్ గా కిచెన్ అయితే ఇదన్నమాట ఇలా ఉంటది చిన్న కిచెన్ అంతే సో ఇదండి నా కిచెన్ డోర్ అయితే నేనైతే ఇలా ఆర్గనైజ్ చేసుకున్నాను నాకున్న స్పేస్ లో అన్నమాట సో ఇదన్నమాట ఇవాల్టి వీడియో కనుక ఈ వీడియో మీకు నచ్చిందని నేను అనుకుంటున్నాను చాలా మందికి యూజ్ అయిందో ఏమో నాకైతే తెలీదు చిన్న టిప్స్ అయితే నేను నాకు తోచినవి అయితే నేను చెప్పాను అన్నమాట సో అదండి మీకు ఈ వీడియో నచ్చినట్లయితే కనుక ప్లీజ్ లైక్ చేయండి తప్పకుండా షేర్ చేయండి కామెంట్ చేయండి అలాగే డోంట్ ఫర్గెట్ టు సబ్స్క్రైబ్ మై ఛానల్ మన ఛానల్లో ఇంకా మంచి ఇంట్రెస్టింగ్ వీడియోస్ కావాలి అనుకుంటే నాకు కింద కామెంట్ సెక్షన్లో హ్యాష్ ట్యాగ్ అని టైప్ చేసి మీకు ఎలాంటి కంటెంట్ కావాలి ఏంటని చెప్పేసి కామెంట్ చేయండి తప్పకుండా నేను ఆ వీడియో నేను తప్పకుండా చేసి చూపిస్తాను ఓకేనా అది స్కిన్ కేర్ కావచ్చు షాప్ రివ్యూ కావచ్చు ఏదైనా డ్రెస్సెస్ గురించి కావచ్చు సారీస్ గురించి కావచ్చు బ్లౌజెస్ గురించి కావచ్చు ఏదైనా కానీ ఏదైనా రెసిపీ కానీ సో ఏదైనా చేయడానికి రెడీ అనమాట సో మీరైతే మర్చిపోకుండా కింద కామెంట్ సెక్షన్లో చెప్పండి ఓకేనా సో వీడియో లాగ్ అయిందని ఏమనుకోకండి ఓకేనా సో మరొక మంచి వీడియోతో మళ్ళీ మీ ముందుకు వస్తాను అంతవరకు కీప్ స్మైలింగ్ బై బై